จากนั้นครับ ในเวลา 15 นาฬิกา รัฐมนตรีว่าการกระทรวงวัฒนธรรมครับ พร้อมคณะ เพิ่นก็เดินทางไปต่อครับ ที่วัดพระธาตุเรณู ลานวัฒนธรรมภูไทเรณูนคร และก็โรงละครเมืองเว้ ในการนี้รัฐมนตรีว่าการกระทรวงวัฒนธรรม ก็ได้เยี่ยมชมสำหรับสินค้าพื้นถิ่น และก็ผลิตภัณฑ์ชุมชน และก็สินค้าไทยซอยไทย พร้อมทั้งเข้าร่วมกิจกรรม ณ โรงละครเมืองเว้ ได้หารือแนวทางในการยกระดับมรดกทางวัฒนธรรม สู่การท่องเที่ยว และก็รับชมการแสดงรำสาวสวยเรณูนคร จากนักเรียนโรงเรียนเรณูนครวิทยานุกูลครับ นอกจากนี้ก็ยังได้รับฟังการบรรยายสรุปเกี่ยวกับวิถีวัฒนธรรมชาวภูไทเรณูนคร เพื่อหาแนวทางในการส่งเสริม และการต่อยอดเป็นซอฟต์พาวเวอร์ทางวัฒนธรรม กะสร้างมูลค่าเพิ่มทางเศรษฐกิจและกะการท่องเที่ยวในระดับพื้นที่ หลังจากนั้นครับ คณะก็ได้เดินทางไปยังบ้านใหม่ศรีเมืองเว้ โดยได้ใช้นะครับ ได้ชมการแสดงทางวัฒนธรรม นั่นก็คือฟ้อนบายศรี และก็ฟ้อนหมอเหย้า จากนางรำอำเภอนาแก และก็รำภูไท ซึ่งก็สะท้อนให้เห็นถึงภูมิปัญญา และก็อัตลักษณ์ท้องถิ่นครับ